안녕하세요. 반갑습니다. 현준입니다. 다들 편안한 밤 보내고 계시죠? 어, 오늘은 좀 오랜만에 여러분들께 시를 읽어드리는 시간을 가져보려고 합니다. 사실 오늘 제가 여러분들께 소개해드릴 이 시집은 저한테 아주 각별한 의미가 있는 책입니다. 개인적으로 친한 형이 있어요. 정현우 작가님인데요. 작년에 작가님이 어머니를 여의고 참 많이 힘들어 했습니다. 그런 형을 옆에서 보지는 못했는데 이 책을 펼쳤을 때 한 페이지 한 페이지에서 그동안의 힘든 시간들이 느껴지더라고요. 책을 읽는 내내 그런 생각이 들었습니다. 형이 정말 이 책을 피를 토하는 심정으로 썼구나. 내 살을 깎아내는 마음으로 썼구나. 하는 생각이 들었습니다. 녹음을 하려고 낭독을 하는데 그 진심이 글자 너머로 너무 생생하게 전해져서 저도 모르게 자꾸 목이 매더라고요. 목이 메이더라고요. 사실 우리는 평소엔 참 영원히 살 것처럼 살잖아요. 그런데 이 책을 읽다 보면 자연스럽게 느끼게 됩니다. 우리는 사실 매일 딱 하루치만큼 세상과 이별하고 또 우리가 정말 사랑하는 사람과 멀어지면서 살고 있다는 걸요. 그 아프지만 피할 수 없는, 하지만 동시에 너무나 찬란한 그 삶의 진실을 이 책은 정면으로 바라보게 해줘요. 정현우 시인이 꾹꾹 눌러 담은 그 깊은 감정들을 제가 100% 다 끄집어내서 표현할 순 없겠지만 그래도 작가님의 아픔과 슬픔을 목소리에 담아 한번 낭독해 보려고 합니다. 네, 오늘은 좀 오프닝이 무거워지긴 했는데요. 그래도 가끔은 이런 깊은 울림이 마음을 다독여 줄 때가 있는 것 같습니다. 시인님의 시도 그렇고요. 네. 그래, 오늘 하루도 고생 많으셨습니다. 늘 함께 해주셔서 감사합니다. 그럼 편안하게 주무시길 바랄게요. 소개해드릴게요. 정현우 시인의 검은 기적. 야간 비행. 오래된 양초 냄새가 스민 방. 벽에는 장미 그림이 걸려 있었다. 우체통이 보이지만 꺼내지 않은 편지가 가득했다. 갑자기 창문이 열리고 비행운이 생기는 거도, 우리는 말을 하지 않고도 어디론가 가고 있었다. 날개가 없었고 손이 없었지만 몸이 점점 작아졌고 우리는 언덕과 집을 지나 그림자보다 빠르게 날았다. 도착하지 않았지만 돌아간 적도 없었다. 낮은 담벼락의 유리 조각들을 밟아도 아프지 않았다. 빨래줄이 보였고 내가 입어야 할 겨울 코트들이 걸려 있었다. 우리는 빛이 아닌 방식으로 존재하고 있었다. 커튼을 들추면 나비목들이 가득했다. 검은 빛들이 조금씩 그쪽으로 옮겨가고 있었다. 나비와 나방의 차이를 몰랐던 것처럼
살아있는 것과 살아있는 것처럼 남겨진 것 사이에서 차이를 발견하지 못했다. 창밖에서 살지 않은 나무들이 흔들렸다. 벽지 한 기퉁이가 들리고 있었다. 다리가 없는 새들이 몸을 접으며 지나갔다. 날개를 잡으면 빛과 거리를 가늠하는 중이었다. 머리카락에 붙은 빛들이 침묵을 따라 헝클어졌다. 어디엔가 묻힌 시신들이 내가 사랑했던 사람의 얼굴을 하고 있었다. 우리는 눈을 감은 채 날고 있었다. 욕심. 병원에서 전화가 왔다. 투석을 하면 당신이 죽을 수도 있다고 했다. 하지 않겠다고 누나가 말했다. 저마다의 속도로 빛이 눈을 가릴 때 무엇을 지키고 무엇을 놓아야 할지 망설였다. 긴 울음을 다 토해내고 맑게 빛나는 엄마의 눈. 나는 보았던 것 같은데 인간이 처음으로 사랑을 배웠던 방식을 알고 있었다. 살아나지 않을 여름의 빛. 손대면 움츠려드는 슬픔의 집. 베개. 이상하게도 엄마가 죽었는데도 나는 잠이 잘 왔다. 베개에 기대어 잠들었다. 따뜻했다. 그래서 더 미안했다. 목화나무 숲. 누군가는 속삭임의 식물이라 불렀다. 시방이 갈라지는 밤, 목화밭에 나란히 앉아 있었지만 서로의 눈은 보지 않았다. 마주보지 않은 얼굴 사이 흰 솜들이 퍼졌다. 뜬보라들이 창가에 발자국을 딛고 보이지 않으면서 계속 창을 두드리는 무언가가 끝나지 않는 흰 폭설이 침묵 속에서만 불투명해질 수 있는 오래된 균열이 우리는 부드럽게 찍힌 것들을 손에 쥐고 있었다. 거울에 반사된 우리의 모습. 빈 곳이 자주 보였고 꿈은 흩어진 눈발 속에서 음속으로 처리된다. 마음은 자기 자신을 통과하지 못했다. 되돌아간 그림자가 햇빛의 발목을 자주 꺾었고 작은 벽난로 아래 웅크린 눈사람은 소실점을 지우는 듯 그 응시가 이 마을의 끝을 부드럽게 밀고 나갔다. 마음이 지나간 자리에 흰 솜털 같은 것들이 날렸다. 목하는 소리 없이 열렸고 숨을 들이쉴 때마다 날아갈 듯이 떠올랐다가 다시 가라앉았다. 떨어지는 숨을 참는 구름층은 지나간 계절의 엷은 겉면을 묘사하는 것으로 끝났다.
나는 아무것도 버리지 않았지만 모든 것이 비워진 듯 목화의 밤이 부드럽게 번져갔다. 불가능한 직립. 오르골을 떨어뜨렸다. 미끄러지는 감촉. 스노우볼 안둔보라는 녹지 않고 흔들려야 살아났다. 돌아올 수 없는 얼굴들이 떠올랐다. 멈추면 다시 죽은 듯이. 유리는 투명하지만 안과 밖을 갈라놓았다. 흔들면 죽은 것들이 끼어날 것 같지만 손을 대면 늘 같은 자세. 깨진 오르골. 불가능한 감각에 대해 생각했다. 꿈속에 있는 것들은 꿈을 통과할 수 없다는 선명한 사실. 부서져야 더 많은 것들이 보이는 내부. 다친 눈꺼풀들을 줍는데 손가락이 투명해지고 깨진 시간 위로 빛이 가장 오래 서성이고 다 보일 듯 하지만 아무것도 건드릴 수 없다. 서론. 집 앞 우편함에 주소도 없는 봉투를 넣은 날엔 나는 내가 아닌 척 걷다가 다시 나로 돌아왔다. 어제는 장갑도 없이 오래도록 눈을 쥐고 있었다. 두 개의 눈을 단단히 붙이고 나뭇가지로 팔을 만들어 주었다. 그러고 나면 이 조용한 생물은 나보다 더 나를 닮았다. 눈사람은 말이 없고 그래서 더 이해받고 인간의 조건에 대해 생각하지만 말 대신 표정을 고르다가 입 대신 귀를 먼저 닫는다. 반쯤 마신 물컵을 식탁 위에 일부러 남겨두던 날 마지막 입김이 컵 가장자리에 맺힌다. 벽시계는 다음 초를 망설인다. 눈사람의 얼굴이 지워지고 있었다. 누군가 손을 대지 않아도 무너져버리는 그런 날에도 흰눈이 쌓이는 걸 지켜보는 일은 멈추지 않았다. 조감도 낡은 나침반을 쥐고 해변을 나섰다. 같은 방향으로 누나는 조개 껍질을 뒤집어 속이 빈 것들을 골라냈다. 암실에 들어가지 못한 날치 2마리가 쫄뚜기는 백고동 소리를 따라 제 몸을 넘어갈 먼 곳으로 거친 물살을 갈랐다. 햇빛은 매번 방향을 바꾸었고 우리가 나아가는 쪽엔 지도가 없었다. 남겨진 것은 손에 붙은 따개비들의 감촉, 가시 같지도 살결 같지도 않은 돌기들. 우리는 죽은 이의 이름을 한 글자씩 불러보았다. 아무것도 보이지 않는 어둠 속에서도 서로를 알아보았다.
5밤에도 누군가의 손이 빠져나간 자국은 비로소 손보다 더 선명한 손을 남긴다. 손은 장갑 속에서만 자라며 그 누구도 맨손을 본 적이 없다. 마치 그 손이 아직 돌아올 것처럼 돌아오지 않겠다는 걸 이미 알면서도. 마을 사람들의 손가락은 오직 함께 움직이는 사람들처럼 묶여 있다. 사람들은 잃어버린 물건은 잊었다고 말하지만 그럴수록 물건은 조용히 다른 형체로 변한다. 재봉사들은 죽은 자의 손을 가짜 손가락을 이어줄 철과 뼈 조각을 덧댄다. 죽은 자와 산자의 경계가 모호해진다. 손가락이 6개인 마을 사람들은 검은 상복을 입고 모두가 기뻐하며 종탑 아래에 모인다. 여인들은 작은 등불을 들고 아이들은 낮게 노래한다. 모든 것을 쥐려다가 흘린 하나의 손가락. 손 없는 손이 빛을 만질 때 검은 행렬이 마을을 돌아 광장으로 사라진다. (12월) 창문 너머로 남겨둔 용서가 풀잎으로 번지듯 당신에게 닿고자 쓴 편지예요. 한 인간이 빛에 감싸인 모습을 보았습니다. 겨울의 설화는 조금씩 갈라지고 눈 밑에서 검은 흙이 드러날 때마다 누군가 들어오기를 기다리는 예감 같았습니다. 기쁨은 언제나 무너짐의 예고였으니 빛은 늘 너무 짧게 머물다 가버립니다. 당신의 품에서 조금씩 키가 줄어들고 있었죠. 나는 내가 살아있다는 사실을 느낄 때마다 곧 물에 스며 사라질 것이나 숲속에서 어둠은 낮은 풀잎에만 머물 것이나 실유리들이 갈라지는 것 같은 것들을 모두 슬프지 않다고 할 수 있을지요. 찻잔을 만지며 약속들이 얕게 줄을 긋고 사랑이 멈춘 자리에는 작은 일상이 놓여요. 당신의 부재는 더 이상 사건이 아니라 겨울이 올 때 옷깃을 여미는 일. 여전히 12월에 남아있는 창가에 흩어진 눈빛을 헤아리겠지만 당신을 더 이상 부르짖을 필요가 없는 12월. 걷고 걸어서 깊은 검은 숲의 어둠 속에서 죽은 새의 날개를 끌어안던 시간. 심장은 제 몸을 잃은 채로도 어떤 박동에도 미약하게 움직이고 그럼에도 손끝은 여전히 작은 심장을 더듬지. 불씨가 꺼지면 뼈대만 잠깐 보였다가 사라지듯 투명함조차 하나의 형상이 되는 플라나리아. 빛이 지나간 자리 물자국만 선명하다. 그것은 마치 스스로를 망가뜨릴 수 있는 생명. 처음부터 없던 팔과 다리가 자란다. 누나는
부활절에 이미 죽은 자들을 이야기한다. 내 것이 아니게 되는 기도는 손가락이 몇 개지. 오르간 기형의 과거들이 손가락을 잃는다. 기억이 다리를 잃은 채 남아있고 이어붙여도 알들은 깨져 보인다. 색이 사라진 검은 건반, 밤이 지나간 자국을 문지른다. 마음과 심장은 분리되어 있어 둘 사이 투명한 실밥이 돋아있다. 낮게 재생되는 여름의 녹음. 성묘와 기적. 당신의 심장에 기대어 잠이 들었습니다. 우리는 검붉은 이빨에 몸을 웅크리고 있었습니다. 두 눈 위에 얹힌 잎사귀 하나를 들어 올릴 때 눈물의 색이 있다면 이 모든 핏방울에 담긴 무고한 절망을 인간의 마음 하나 따위로 감당할 수 있습니까? 울음이 무수히 모여 형태를 이룬다면 슬픔을 아라리 헤아릴 수 있습니까? 신은 빛이 새어나오지 않도록 불타는 과육 위에 피부를 덮어둡니다. 그리하여 자비로운 핏빛을 모두 감추는 일을 어쩌면 모두 다 이해한다고 하였습니다. 갈기갈기 찢긴 혈관에서 터뜨릴 울분과 아직 남은 기적이 손가락 끝 기어이 핏물로 맺히고 마는 것은 이다시도 눈물이 투명한 것은 당신의 고요한 장난입니까? 당신의 사랑은 한 손으로 쥔 나의 심장, 하늘 높이 무심하게 던지십니다. 멍하게 하늘을 바라보는데 메스로 자른 빛들이 저항도 없이 내 이마 아래 핏물처럼 길게 흘러내리고 눈보다 느린 성탄의 밤. 창문에 촛불을 켠 집은 한 채뿐이었다. 오후 3시쯤 교회당 종소리가 울렸다. 봉지 공장을 지나 남쪽 끝 어서 무덤 쪽으로 걸었다. 폭설로 새벽부터 마을이 눈으로 덮이기 시작했다. 북쪽 언덕에서 바라보던 것들, 고드름 무게를 버티지 못한 지붕이 무너져 내렸지만 마을은 조용했다. 성탄의 밤, 나는 어머니가 짓던 십자수 무늬를 떠올렸다. 작은 호랑이 가시나무, 그 위에 놓인 아기. 그림 안의 사람들은 모두 울지 않았다. 어머니가 반지꼬리처럼 앉아 실타래를 짰다. 매일 조금씩 잃어버린 얼굴들이 실로 엮이는 것을 보았다. 실은 풀리지도 않았고 끝나지도 않았다. 눈보다 느린 속도로 밤이 되면 실은 더 길어졌다. 그날 밤
눈은 무릎 높이까지 쌓였다. 촛불이 켜질 때 어머니가 꿰지 못했던 것들이 보였다. 그것들은 너무 젖어 있어서 바늘이 통과하지 못했으나 서로 다른 색깔의 실들이 한 조각 헝겊으로 묶였다. 집집마다 문틈은 더 조용한 어둠으로 닫혔다. 바늘귀가 너무 작아 어머니가 나를 부르는 소리가 들리지 않았다. 뒤를 돌아보지 않았다. 오이, 비누. 엄마가 쓰던 오이, 비누. 혼자 세수할 때마다 비누는 여전히 녹색으로 남아있고 거품 속에는 부드럽게 터지는 보드랍지 못한 세계가 있고 희고 말캉한 형상이 사라지며 닳는 성실한 슬픔에 대해 나는 생각한다. 오이 속 눈부신 여름날 너른 덩굴 사이에 숨어 비치던 흙빛과 바람 아래로 오이지를 담그거나 오이를 깎을 때마다 내게 오이를 건네주던 희고 유난히 작은 손. 창밖에는 여름비가 흐르고 오이가 굴러갈 듯 쌓이고 놓친 초록빛이 미끄러지듯 지나가고 햇빛은 흰 눈굴을 따라 쏟아져 내릴 때 엄마 잠깐 일어나봐. 눈만 뜨면 되는데 재석의 숨결 말리는 일이었는데 푸른 속살이 멍든 빛들로 가득 차있는 날이었는데 그러나 아름다운 건 아무런 힘이 없어. 내 발등으로 떨어진 오이 비누. 나는 엎드려 눈물이 터진다. 야간 비행. 오래된 양초 냄새가 스민 방. 벽에는 장미 그림이 걸려 있었다. 우체통이 보이지만 꺼내지 않은 편지가 가득했다. 갑자기 창문이 열리고 비행운이 생기는 고도. 우리는 말을 하지 않고도 어디론가 가고 있었다. 날개가 없었고 손이 없었지만 몸이 점점 작아졌고 우리는 언덕과 집을 지나 그림자보다 빠르게 날았다. 도착하지 않았지만 돌아간 적도 없었다.
낮은 담벼락의 유리 조각들을 밟아도 아프지 않았다. 빨랫줄이 보였고 내가 입어야 할 겨울 코트들이 걸려 있었다. 우리는 빛이 아닌 방식으로 존재하고 있었다. 커튼을 들추면 나비목들이 가득했다. 검은 빛들이 조금씩 그쪽으로 옮겨가고 있었다. 나비와 나방의 차이를 몰랐던 것처럼 살아있는 것과 살아있는 것처럼 남겨진 것 사이에서 차이를 발견하지 못했다. 창밖에서 살지 않은 나무들이 흔들렸다. 벽지 한 기퉁이가 들리고 있었다. 다리가 없는 새들이 몸을 접으며 지나갔다. 날개를 잡으면 빛과 거리를 가늠하는 중이었다. 머리카락에 붙은 빛들이 침묵을 따라 헝클어졌다. 어디엔가 묻힌 시신들이 내가 사랑했던 사람의 얼굴을 하고 있었다. 우리는 눈을 감은 채 날고 있었다. 욕심. 병원에서 전화가 왔다. 투석을 하면 당신이 죽을 수도 있다고 했다. 하지 않겠다고 누나가 말했다. 저마다의 속도로 빛이 눈을 가릴 때 무엇을 지키고 무엇을 놓아야 할지 망설였다. 긴 울음을 다 토해내고 맑게 빛나는 엄마의 눈. 나는 보았던 것 같은데 인간이 처음으로 사랑을 배웠던 방식을 알고 있었다. 살아나지 않을 여름의 빛. 손대면 움츠려드는 슬픔의 집. 베개. 이상하게도 엄마가 죽었는데도 나는 잠이 잘 왔다. 베개에 기대어 잠들었다. 따뜻했다. 그래서 더 미안했다. 목화나무 숲. 누군가는 속삭임의 식물이라 불렀다. 시방이 갈라지는 밤. 목화밭에 나란히 앉아 있었지만 서로의 눈은 보지 않았다. 마주보지 않은 얼굴 사이 흰 솜들이 퍼졌다. 눈보라들이 창가에 발자국을 딛고 보이지 않으면서 계속 창을 두드리는 무언가가 끝나지 않는 흰 폭설이 침묵 속에서만 불투명해질 수 있는 오래된 균열이 우리는 부드럽게 찍힌 것들을 손에 쥐고 있었다. 거울에 반사된 우리의 모습. 빈 곳이 자주 보였고 꿈은 흩어진 눈발 속에서 음속으로 처리된다. 마음은 자기 자신을 통과하지 못했다. 되돌아간 그림자가 햇빛의 발목을 자주 꺾었고 작은 벽난로 아래 웅크린 눈사람은
소실점을 지우는 듯 그 응시가 이 마을의 끝을 부드럽게 밀고 나갔다. 마음이 지나간 자리에 흰 솜털 같은 것들이 날렸다. 목하는 소리 없이 열렸고 숨을 들이쉴 때마다 날아갈 듯이 떠올랐다가 다시 가라앉았다. 떨어지는 숨을 참는 구름층은 지나간 계절의 엷은 겉면을 묘사하는 것으로 끝났다. 나는 아무것도 버리지 않았지만 모든 것이 비워진 듯 목화의 밤이 부드럽게 번져갔다. 불가능한 직립. 호르고를 떨어뜨렸다. 미끄러지는 감촉. 스노우볼 안둔보라는 녹지 않고 흔들려야 살아났다. 돌아올 수 없는 얼굴들이 떠올랐다. 멈추면 다시 죽은 듯이. 유리는 투명하지만 안과 밖을 갈라놓았다. 흔들면 죽은 것들이 끼어날 것 같지만 손을 대면 늘 같은 자세. 깨진 오르골. 불가능한 감각에 대해 생각했다. 꿈속에 있는 것들은 꿈을 통과할 수 없다는 선명한 사실. 부서져야 더 많은 것들이 보이는 내부. 다친 눈꺼풀들을 줍는데 손가락이 투명해지고 깨진 시간 위로 빛이 가장 오래 서성이고 다 보일 듯 하지만 아무것도 건드릴 수 없다. 서론. 집 앞 우편함에 주소도 없는 봉투를 넣은 날엔 나는 내가 아닌 척 걷다가 다시 나로 돌아왔다. 어제는 장갑도 없이 오래도록 눈을 쥐고 있었다. 두 개의 눈을 단단히 붙이고 나뭇가지로 팔을 만들어 주었다. 그러고 나면 이 조용한 생물은 나보다 더 나를 닮았다. 눈사람은 말이 없고 그래서 더 이해받고 인간의 조건에 대해 생각하지만 말 대신 표정을 고르다가 입 대신 귀를 먼저 닫는다. 반쯤 마신 물컵을 식탁 위에 일부러 남겨두던 날 마지막 입김이 컵 가장자리에 맺힌다. 벽시계는 다음 초를 망설인다. 눈사람의 얼굴이 지워지고 있었다. 누군가 손을 대지 않아도 무너져버리는 그런 날에도 흰눈이 쌓이는 걸 지켜보는 일은 멈추지 않았다. 조감도 낡은 나침반을 쥐고 해변을 나섰다. 같은 방향으로 누나는 조개 껍질을 뒤집어 속이 빈 것들을 골라냈다. 암실에 들어가지 못한 날치 두 마리가 쫄뚜기는 백고동 소리를 따라 제 몸을 넘어갈 먼 곳으로 거친 물살을 갈랐다. 햇빛은 매번 방향을 바꾸었고
우리가 나아가는 쪽엔 시도가 없었다. 남겨진 것은 손에 붙은 따개비들의 감촉, 가시 같지도 살결 같지도 않은 돌기들. 우리는 죽은 이의 이름을 한 글자씩 불러보았다. 아무것도 보이지 않는 어둠 속에서도 서로를 알아보았다. 다섯 밤에도 누군가의 손이 빠져나간 자국은 비로소 손보다 더 선명한 손을 남긴다. 손은 장갑 속에서만 자라며 그 누구도 맨손을 본 적이 없다. 마치 그 손이 아직 돌아올 것처럼 돌아오지 않겠다는 걸 이미 알면서도. 마을 사람들의 손가락은 오직 함께 움직이는 사람들처럼 묶여 있다. 사람들은 잃어버린 물건은 잊었다고 말하지만 그럴수록 물건은 조용히 다른 형체로 변한다. 재봉사들은 죽은 자의 손을 가짜 손가락을 이어줄 철과 뼈 조각을 덧댄다. 죽은 자와 산자의 경계가 모호해진다. 손가락이 6개인 마을 사람들은 검은 상복을 입고 모두가 기뻐하며 종탑 아래에 모인다. 여인들은 작은 등불을 들고 아이들은 낮게 노래한다. 모든 것을 쥐려다가 흘린 하나의 손가락. 손 없는 손이 빛을 만질 때 검은 행렬이 마을을 돌아 광장으로 사라진다. 12월 창문 너머로 남겨둔 용서가 풀잎으로 번지듯 당신에게 닿고자 쓴 편지예요. 한 인간이 빛에 감싸인 모습을 보았습니다. 겨울의 설화는 조금씩 갈라지고 눈 밑에서 검은 흙이 드러날 때마다 누군가 들어오기를 기다리는 예감 같았습니다. 기쁨은 언제나 무너짐의 예고였으니 빛은 늘 너무 짧게 머물다 가버립니다. 당신의 품에서 조금씩 키가 줄어들고 있었죠. 나는 내가 살아있다는 사실을 느낄 때마다 곧 물에 스며 사라질 것이나 숲속에서 어둠은 낮은 풀잎에만 머물 것이나 실유리들이 갈라지는 것 같은 것들을 모두 슬프지 않다고 할 수 있을지요. 찻잔을 만지며 약속들이 얕게 줄을 긋고 사랑이 멈춘 자리에는 작은 일상이 놓여요. 당신의 부재는 더 이상 사건이 아니라 겨울이 올 때 옷깃을 여미는 일. 여전히 12월에 남아있는 창가에 흩어진 눈빛을 헤아리겠지만 당신을 더 이상 부르짖을 필요가 없는 12월. 걷고 걸어서 깊은 검은 숲의 어둠 속에서 죽은 새의 날개를 끌어안던 시간. 심장은 제 몸을 잃은 채로도 어떤 박동에도 미약하게 움직이고 그럼에도 손끝은 여전히 작은 심장을 더듬지.
불씨가 꺼지면 뼈대만 잠깐 보였다가 사라지듯 투명함조차 하나의 형상이 되는 플라나리아. 빛이 지나간 자리 물자국만 선명하다. 그것은 마치 스스로를 망가뜨릴 수 있는 생명. 처음부터 없던 팔과 다리가 자란다. 누나는 부활절에 이미 죽은 자들을 이야기한다. 내 것이 아니게 되는 기도는 손가락이 몇 개지. 오르간, 기형의 과거들이 손가락을 잃는다. 기억이 다리를 잃은 채 남아있고 이어붙여도 알들은 깨져 보인다. 색이 사라진 검은 건반. 밤이 지나간 자국을 문지른다. 마음과 심장은 분리되어 있어 둘 사이 투명한 실밥이 돋아있다. 낮게 재생되는 여름의 녹음. 성묘와 기적. 당신의 심장에 기대어 잠이 들었습니다. 우리는 검붉은 이빨에 몸을 웅크리고 있었습니다. 두 눈 위에 얹힌 잎사귀 하나를 들어 올릴 때 눈물의 색이 있다면 이 모든 핏방울에 담긴 무고한 절망을 인간의 마음 하나 따위로 감당할 수 있습니까? 울음이 무수히 모여 형태를 이룬다면 슬픔을 아라리 헤아릴 수 있습니까? 신은 빛이 새어나오지 않도록 불타는 과육 위에 피부를 덮어둡니다. 그리하여 자비로운 핏빛을 모두 감추는 일을 어쩌면 모두 다 이해한다고 하였습니다. 갈기갈기 찢긴 혈관에서 터뜨릴 울분과 아직 남은 기적이 손가락 끝 기어이 핏물로 맺히고 마는 것은 이다시도 눈물이 투명한 것은 당신의 고요한 장난입니까? 당신의 사랑은 한 손으로 쥔 나의 심장, 하늘 높이 무심하게 던지십니다. 멍하게 하늘을 바라보는데 메스로 자른 빛들이 저항도 없이 내 이마 아래 핏물처럼 길게 흘러내리고 눈보다 느린 성판의 밤. 창문에 촛불을 켠 집은 한 채뿐이었다. 오후 3시쯤 교회당 종소리가 울렸다. 봉지 공장을 지나 남쪽 끝 화석 무덤 쪽으로 걸었다. 폭설로 새벽부터 마을이 눈으로 덮이기 시작했다. 북쪽 언덕에서 바라보던 것들, 고드름 무게를 버티지 못한 지붕이 무너져 내렸지만 마을은 조용했다. 성탄의 밤. 나는 어머니가 짓던 십자수 무늬를 떠올렸다. 작은 호랑이 가시나무,
구유에 놓인 아기. 그림 안의 사람들은 모두 울지 않았다. 어머니가 반지꼬리처럼 앉아 실타래를 짰다. 매일 조금씩 잃어버린 얼굴들이 실로 엮이는 것을 보았다. 실은 풀리지도 않았고 끝나지도 않았다. 눈보다 느린 속도로 밤이 되면 실은 더 길어졌다. 그날 밤 눈은 무릎 높이까지 쌓였다. 촛불이 켜질 때 어머니가 꿰지 못했던 것들이 보였다. 그것들은 너무 젖어 있어서 바늘이 통과하지 못했으나 서로 다른 색깔의 실들이 한 조각 헝겊으로 묶였다. 집집마다 문틈은 더 조용한 어둠으로 닫혔다. 바늘귀가 너무 작아 어머니가 나를 부르는 소리가 들리지 않았다. 뒤를 돌아보지 않았다. 오이, 비누. 엄마가 쓰던 오이, 비누. 혼자 세수할 때마다 비누는 여전히 녹색으로 남아있고 거품 속에는 부드럽게 터지는 보드랍지 못한 세계가 있고 희고 말캉한 형상이 사라지며 닳는 성실한 슬픔에 대해 나는 생각한다. 오이 속 눈부신 여름날 노른 덩굴 사이에 숨어 비치던 흙빛과 바람 아래로 오이지를 담그거나 오이를 깎을 때마다 내게 오이를 건네주던 희고 유난히 작은 손. 창밖에는 여름비가 흐르고 오이가 굴러갈 듯 쌓이고 놓친 초록빛이 미끄러지듯 지나가고 햇빛은 흰 넝굴을 따라 쏟아져 내릴 때 엄마, 잠깐 일어나봐. 눈만 뜨면 되는데 재석의 숨결 말리는 일이었는데 푸른 속살이 멍든 빛들로 가득 차 있는 날이었는데 그러나 아름다운 건 아무런 힘이 없어. 내 발등으로 떨어진 오이 비누. 나는 엎드려 눈물이 터진다.